সুলাইমান আলাইহিস সালাতু ওয়াস সালামে আপনার উঠিয়া কইলা বুলে, "বাবা রে, তুমনে চিনছত না, আমি সুলাইমানে তুমারে চিনছি। এইন অইলা গিয়া আপনার মালিকুল মউত আজরাইল।" হুজুর, এই সালাম দিয়া গেলা গিয়া। কেনে আইছলা, বিষয় কিতা? বুলে, "বাবা রে, এইন অউ কারণে আপনার আইছইন। তুমার হায়াতর রশি আপনার বাট্টি অইগেছে গিয়া। ও বা, তুমার জান আপনার কবজ করবার লাগি আপনার আইছইন, কিন্তু সুলাইমানর মহফিলর মধ্যে থাকার কারণে তুমার আপনার সামান্য রিয়াই অইছে।" সামান্য রিয়াই অইছে। এটা কিন্তু প্রমাণ অইল। ও আমরা সাব কিবলা, জানি সাব গেছে, কিছু মানুষ যারা বয়াত অইছি না, বয়াত অইছি না, হ্যাঁ, বয়াত অইছি। পীর মুর্শিদ বুঝি। এর গতিকে তাইন বয়াত করবার আগে আমনেতরে কইছইন যে যারা অন্য সাবর গেছে বয়াত অইগেছইন গিয়া, আমনে তওবার নিয়তে, তওবার নিয়তে আপনার জগৎ। ঠিক আছে। তো আমার বড় পীর সাব আছইন, দুইবার দোয়া কিলা লাগে না? তওবা, নিয়তে তওবা করলে গুনাহ কবিরা মাফ অয়। তিনটা কারণে আপনার গুনাহ কবিরা আপনার মাফ অই যায় গিয়া। হ্যাঁ, কবিরা গুনাহ বড় গুনাহ না? জি, জি। হ্যাঁ, বড় গুনাহ। তিনটা কারণে গুনাহ কবিরা আপনার মাফ অয়। একটা অইল গিয়া, তুমি আমি যখন আপনার তওবা করমু, তওবা করলে গুনাহ কবিরা আপনার মাফ অই যায় গিয়া। আর আরেকটা অইল গিয়া সালাতুত তাসবিহ নমাজ। আমরার বেশিরভাগ মা বইন অকলে আপনার শবে বরাত আইলে পড়ইন, আছে না নি মা? এবারে শবে বরাত না, এগুলো সব সময় পড়িতে পারো, কিন্তু পুরা লম্বা নমাজ, আছে না নি মা? তসবিহ পুরা লম্বা। হ্যাঁ, তুমি হাপ্তা পড়ো, হাদিস আইছে। আর পাইলে না মাসো পড়ো, 2 মাসে পড়ো, 6 মাসে পড়ো, বছর পড়ো। তো যাই হোক, সেই নমাজ কোনো মানুষে যদি আপনার পড়ে, তাহলে গুনাহ কবিরা আল্লাহর কাছে আপনার মাফ করে দিলেন। কউক্কা সুবহানাল্লাহ। আর 3 নম্বর অইল গিয়া, কোনো মানুষে যদি আপনার কোনো মইয়তর আপনার পিছে পিছে আপনার যায়, তো জানাজা পিছে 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 আমরা যাই না নি? জানাজা লইয়া 40 কদম, 40 কদম গেলে 40টা গুনাহ কবিরা আল্লায় মাফ করে দিলে। কউক্কা সুবহানাল্লাহ। গতিকে জানাজার মইয়তর পিছে পিছে আপনার যাওয়া, সওয়াব মামলা আছে না? সওয়াব। কেউ যদি আগেদি যায় গিয়া, যাইতে পারে, কোনো বাধা নাই, যাইতে পারে, কিন্তু আমার পরেদি যখন মামলা আছে, পরেদি যখন মামলা আছে, তে আমি আগেদি গিয়া কিতা করতাম? এই অসুবিধা, এই যদি যায়, যায় আগেদি, কোনো অসুবিধা নাই, কিন্তু পরেদি যাওয়া আপনার উত্তম বালা। হ্যাঁ, পরেদি গেলে গুনাহ কবিরা আল্লাহর কাছে মাফ করে দিলে। কউক্কা সুবহানাল্লাহ। আর আরো একটা গুনাহ কবিরা মাফ অয়। আমরা তো নবীরে পাইছি না, সাহাবা কেরাম অকল পাইছি না, পাইছি। যারা নবীর পরে নমাজ পড়ছে, তারা কামিয়াব অইছে। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি সালাতু ওয়াস সালামর পরে কোনো আপনার সাহাবী, কোনো মানুষে যদি সই আপনার দুই রাকাত আপনার নামাজ আপনার পড়িলায়, রব্বুল আলামিন আপনার গুনাহ কবিরা আপনার মাফ করে দিলায়। জোরে সুবহানাল্লাহ। হযরতে সুলাইমান আলাইহিস সালাতু ওয়াস সালামে আপনার উঠিয়া কইলা বুলে, "বাবা রে, তুমি পরিচয় পাইছো না, তুমি চিনছো না। এইন অইলা গিয়া আজরাইল, এইন অইলা গিয়া আপনার মালিকুল মউত।" বুলে, "ও বাদশা সুলাইমান, এই কিতার লাগি আইছলা? কোন কারণে আইছলা?" বুলে, "তুমার হায়াতর রশি বাকি অইগেছে গিয়া, হ্যাঁ, তুমি যাইতায় গিয়া দুনিয়া ছাড়িয়া, এর গতিকে আমার আইছলা তুমারে লইয়া গিয়া বলিয়া, কিন্তু আমার বাদে ইয়া তুমার উপরে মায়া পড়ে।" ইয়া হযরতে সুলাইমান আলাইহিস সালাতু ওয়াস সালামরে এই শখসে আপনার উঠিয়া কইলা বুলে, "ও সুলাইমান নবী, আপনে তো আপনার বাদশা, আল্লাহর জাতে আপনারে একটা আপনার দান করলো। হাওয়া যে আপনার চলে, বাতাস চলে, বাতাস আপনার তাবেদার আপনার বানাই দিলাইছইন। হাওয়া যেটা আছে বাতাস, কিন্তু সুলাইমানর তাবে। সুলাইমানে কইলে বাতাসে সব, বাতাসে হুনে। তুমি আমি কইলে হুনবো? হ্যাঁ? 6 মাস পর্যন্ত, 6 মাস পর্যন্ত সুলাইমানর আপনার খানি তাইয়া নষ্ট অইছে না। কউক্কা সুবহানাল্লাহ। সুলাইমান নবী একদিন আল্লাহর কাছে কইলা, "ওরে আল্লাহ, আপনে তো আমারে পৃথিবীর বাদশা বানাইছইন, পৃথিবীর বাদশা আপনার বানাইছইন। তো আমি একদিন পৃথিবীর মানুষরে থুড়া দাওয়াত খাওয়াই না, পৃথিবীর মানুষরে দাওয়াত খাওয়াই না।" আল্লায় কইলা, "ও সুলাইমান, বাদশা বানাইছি ঠিক আছে, কইলে ই পাওয়ার তুমি লইও না। আচ্ছা, আপনে যে থুড়া সাক্ষী দেখবা, আইজ পর্যন্ত পৃথিবীর বুকুর উপরে কুনু মানুষ উপবাস আছে নি? ইটা কইলাম না। কুনু কীট পতঙ্গ উপবাস আছে নি? হ্যাঁ? পাথরর ভিতরে কিরা যেগু আছে, ওগুরে আল্লায় খানি দেয় না, না দেয় না? হ্যাঁ? আল্লায় খাওয়াইয়া লইয়া। কুনু মানুষ, কুনু কীট পতঙ্গ, কুনু আপনার পরিন্দা আপনার উপবাস নাই। আল্লায় খাওয়াইয়া দেয়। রিজেকর মালিক আল্লাহ। রিজেকর মালিক আল্লাহ। আর রিজেক জমিনো না, রিজেক আকাশর মধ্যে। وفي السماء رزقكم। কোরআন শরীফর মধ্যে আল্লায়, ওবা, তুমার তান রিজেক জমিনো নায়, আকাশো। আমরা কিন্তু জমিনো খেত কৃষি করি, আছে না নি? জমিনে খেত করি, আর আবুতা করি আনি আপনার খাতি ভরি, যুগি ভরি তো অই। আছে না নি? এর বাবজুদ উন্দুরে টুপায়। একদম উন্দুরে। হ্যাঁ? ইয়া, আমরা তৈতরা। বুঝলেন না? তো আল্লাহর মখলুক, কত খাইবা। তো যাই হোক, সেই রিজেকর মালিক আল্লাহ। আর রিজেকর চাবি যেগু আছে, ইগু কিন্তু রাসূলুল্লাহর গেছে। কউক্কা সুবহানাল্লাহ। আল্লায় রিজেক দেইন, রিজেক আল্লায় দেইন, আর বাটইন যাইন, ইন অইলা গিয়া মুহাম্মদুর রাসূলুল্লাহ। কউক্কা সুবহানাল্লাহ। নবীর গেছে চাবি। والله معطي وأنا قاسم। আল্লাহ রিজেক দেনেওয়ালা, আর রাসূলুল্লাহ রিজেক বাটনেওয়ালা। তো যাই হোক, রিজেকর মালিক আল্লাহ, খাওয়াইয়া আপনার দিয়া যা। সুলাইমান আলাইহিস সালাতু ওয়াস সালামে আল্লাহর গেছে যখন আপনার কইলা, আল্লায় কইলা বুলে, "ও সুলাইমান, যে সাহস আপনার করছো, ই সাহস করি আপনার লাভ অইতো নায়।" বুলে, "ইয়া আল্লাহ।" তার কারণ? বুলে, "না, যে মাতিকা মাতিছো ইখান উল্টো করিলাম, যে তুমি পারতায় উঠতায় না। আমি আল্লায় কিলা খাওয়াইয়া লইয়া যাই, আমি আল্লায় জানি। হ্যাঁ, তুমি যেলা আছো, ওলা থাকো।" সুলাইমান আলাইহিস সালাতু ওয়াস সালামে আল্লাহর গেছে আরজ কইলা, "ওরে ও আল্লাহ, তাহলে একটা বছর লাগি না আপনার দেও না, একটা বছর আমি খাওয়াইয়া আপনার নেই না।" বুলে, "একটা বছর পারতায় না, 6 মাস দেও।" বুলে, "6 মাসও পারতায় না, 2 মাস দেও।" 2 মাসও নায়, 1 মাস দেও, 1 হাপ্তা দেও। বুলে, "না।" বুলে, "এক দিন দেও।" বুলে, "এক দিনও না।" বুলে, "এক অক্ত দেও।" বুলে, "দিছি।" ও এক অক্তর খানি দাওয়াত খাওয়ানি অইতো পৃথিবীর মানুষ। খালি মানুষ নায়, আরো তো মখলুক আছে না। দাওয়াত দেওয়া করবই। আল্লাহর থাকি মজা বলছি। ও, দিছি আমি ওটা, এক অক্ত। সুলাইমান নবী আপনার তৈয়ার অইছে। কেমন লাগবে না? হ্যাঁ? এবার বাতাসটা কইছে, আমার খানি তৈয়ার অইব, কিন্তু খানি যাতে নষ্ট অয় না। এখন তো আমরা ফ্রিজ আছে না, ফ্রিজে তো তৈরি জিনিস নষ্ট অয়, হ্যাঁ? ও ফ্রিজও হয় নি। তো যাই হোক, বাতাস আছে, হাওয়ায়, কোনো অসুবিধা নেই। যখন খানি উনি সব তৈয়ার অই গেছে গিয়া, হ্যাঁ, মানুষও আপনার দাওয়াত দেওয়া অই গেছে গিয়া আস্তে আস্তে। এমন সময় সমুদ্র থাকি একটা মাছ আপনার সুলাইমান নবীর খেদমতর মধ্যে আইছে, আইয়া কইল বুলে, "ও সুলাইমান বাদশা, আইজ 3 দিন আপনার অইছে, এই পেটর ক্ষুধায় আপনার বরদাস্ত আপনার আর না। 3 দিন অইগেছে গি, আমার পেটর মধ্যে কুনু দানা পানি আপনার গেছে না। আপনে তো আপনার দাওয়াত দিছইন পৃথিবীর মানুষরে, এবং আপনার যত আপনার মখলুক কীট পতঙ্গ আছইন, সমস্তরে আপনার দাওয়াত আপনার দিছইন। আপনার দাওয়াত পাইয়া আমি আপনার খেদমতর মধ্যে আপনার প্রথমে উপস্থিত আপনার অইলাম। ও সুলাইমান নবী বাদশা, মেহেরবানি করি আমারে সামান্য আপনার পানি দেও। আমার পেটর ক্ষুধায় বরদাস্ত আর না।" সুলাইমান নবী কইলা, "ও বা, আমার মানুষ স্পেশাল আইতরা, আইতরা রাহি রাখতে খরচ লাগে।" আছইন না নি, সিন্নি বাড়িত গেলে চাই, কেউ আছইন আগরওয়াল খাইলিতা, আছইন না নি? পুরা তারা করে। হ্যাঁ। বউ! এ আবার, ও সুলাইমান, আইজ 3 দিন অইগেছে। কুনু দানা পানি নাই। বেহদ আমার পেটর ক্ষুধা লাগছে। মেহেরবানি করি আমারে তুলা দিলে। সুলাইমান আলাইহিস সালাতু ওয়াস সালামে উজিররে আপনার কইলা বুলে, "ও উজির, বালা, বেশ আপনার মিনতি আপনার করার, অগুরে আর দাঁড় থাকি না আপনার, তুরা আপনার দিলা খাইয়া যাও গিয়া।" হ্যাঁ। উজিররে যখন আপনার সুলাইমান নবী আপনার অর্ডার আপনার দিছইন, দিতে না দিতেই, হে আপনার উজিরে কইল বুলে, "ও বা, আয় ও বা, সাইডে দি তুরা খাইয়া যা গিয়া বা, তুমার কত তো খাইবে।" হ্যাঁ। ওই আপনার যেমনে অর্ডার আপনার পাইছে, ও মাছে যখন আপনার প্রথম আপনার শ্বাস আপনার টান মারছে, টান মারতে না মারতে আপনার খানির আধা আধি আপনার শেষ করি লাইছে। কইল রে বাবা, ইটা কিতা? উজিরে কইল, "ই কি হালত?" হ্যাঁ, দৌড়িয়া গিয়া সুলাইমান নবীরে গিয়া কইলা বুলে, "ও সুলাইমান নবী, বাদশা আলম খানা, কারে আপনে দাওয়াত আপনার খাওয়াইতরা, কারে আপনার দাওয়াত দিতরা, আপনে অর্ডার দিছইন, মাছর তো আপনার খানি হুয়ার না, দেখো গিয়া কি হালত করছে, আধা আধি খানি শেষ করি লাইছে।" সুলাইমান নবী তাজ্জুব অই গেলা, "ইয়া আল্লাহ, ই কি হাল? ই কি হাল?" চাইয়া দেখইন মাত্র আপনার আশা, মাত ঠিক আছে। হযরত সুলাইমান আলাইহিস সালাতু ওয়াস সালামে মাছরে আপনার কইলা বুলে, "ও বা, আল্লায় তোর পেটো কুন রাক্ষস আপনার হারাইল রে?" হ্যাঁ, বুলে, "ও সুলাইমান, আমি আগেও কইছি না নি, আমি 3 দিন থাকি উপবাস। হ্যাঁ, আমার দানা নাই পেটো, আমার খানি নাই। আপনার অর্ডার লইয়া কিন্তু বিনা অর্ডারে না, আপনে দাওয়াত দিছইন আমারে, বিনা দাওয়াতি তো নায়। এর বাবজুদ আপনার অর্ডার লইছি, আপনে অর্ডার দিছইন, এ তো আমি আপনার খাইছি। তবে এক শর্ত আছে, আগে আমার তিনটা লোকমা মারছে। এক লোকমা মারছে আমি, আগে আমার রইয়া গেছে।" হযরত সুলাইমান আলাইহিস সালাতু ওয়াস সালামে চিন্তার মধ্যে আপনার পড়ি গেলা গিয়াও। এমন সময় মাছে আবার উঠিয়া কইল বুলে, "ও সুলাইমান, পেটো তো এক কোনাও আপনার ভরছে না, আমি জানতাম পারিয়ার না, আরক লোকমা মারি দিয়ার।" যেমনে আরক লোকমা মারছে, সমস্ত আপনার সুলাইমানর খানি শেষ করি নিছে। কউক্কা সুবহান। বান্দরে খাওয়াইছি। শেষ। সব খানি শেষ। হযরত সুলাইমান আলাইহিস সালাতু ওয়াস সালামে আল্লাহর কাছে আপনার সিজদার মধ্যে পড়িয়া কইলা বুলে, "রব্বুল আলামিন, তুমার লীলা খেলা তো বুঝা কঠিন রে বা আল্লাহ। আল্লাহ, মাছর পেটো তো রাক্ষস হারাইলাইলি। ও আল্লাহ, সমস্ত আমার মেহমান অকল লইয়া গেছইন, আমি দাওয়াত দিয়া আপনার, দিয়া দিয়া আপনার কইছি মানুষ আপনার আইতরা, সব আপনার আইতরাও, আমি কি জবাব আপনারে দিতাম? ও আল্লাহ, আমি তো হলক অই গেলাম গিয়াও, আমি জবাব আপনার কি আপনারে দেই?" আল্লাহর জাতে কইলা, "ও সুলাইমান, আমি প্রথমেও কইছি, ইবার তুমি আপনার লইও না।" আল্লায় কিলা খাওয়াইয়া নিয়া যে আমি জানি। হ্যাঁ, ওই বাট্টা ঠিক আছে। তো রিজিকর মালিক আল্লাহ, আল্লায় আমরারে খাওয়াইয়া নিয়া যায়। ওই কেউ থুড়া ভালা জিনিস দি খাইমু, কেউ থুড়া কম খাইমু, বলে না রে, কেউ মাংস খাইমু, কেউ সবজি খাইমু, কেউ নিরামিষ খাইমু, বলে না, কিন্তু খাইয়া আল্লায় নিবো না নি? খাওয়াইয়া নিবো আল্লায়। যাই হোক। তো সেই সুলাইমান নবী বাতাস, বাতাস আল্লায় আপনার তাবে বানাই দিলেন। বাতাসে। এ সময় হযরতে সুলাইমান আলাইহিস সালাতু ওয়াস সালামে আপনার বাতাসে, আপনার হাওয়ারে কইলা, "ও বাতাস, এ সময় আমার যে আরজ আপনার করছে, এগুরে আপনার এই আমার মহফিল মধ্যে আর রাখিও না, তারে আপনার সরাইয়া আপনার হাওয়া, তুমি আপনার সরাইয়া নিয়াও, শাম একটা দেশ, সেই শাম দেশর মধ্যে তুমি নিয়া আপনার ফালাইয়াও।" যখন সুলাইমান নবী হুকুম দিছে, মানা লাগবে না, তবে তো লগে লগে আমার বাতাসে নিয়া শাম দেশর। এই মানুষ শাম দেশর মধ্যে খালি গিয়া জমিনো খালি পাড়া মারে। দেখা কিতা, আল্লাহ সম্মুখর মধ্যে আল্লাহ قل إن الموت الذي تفرون منه فإنه ملاقيكم. মুলাকাত। আজরাইলর সঙ্গে মুলাকাত। হযরতে আজরাইল মালিকুল মউতে কইলা বলে, "ও বাবা, কত নেক মহফিলর মধ্যে, ভালা মহফিলর মধ্যে আছলায় রে। কিতার লাগি সুলাইমানর মহফিল আপনারে ছাড়িয়া আপনার ইনো আইয়া মরলায়? এখন তোমার রশি অনো বাট্টি অইছে। তোমার রশি অনো বাট্টি, ও শাম দেশো তোমার মরণ অইতো। এর গতিকে তুমি সুলাইমান নবীর ভালা মহফিলর মধ্যে রইছো।" হ্যাঁ, আল্লাহর বান্দা শাম দেশর মধ্যে কদম রাখছে, আল্লাহ জামা করছে।